만성 폐쇄성 폐질환 COPD 만성기관지염 폐기종 천식. 한번 발생하면 낫지 않는다 라고 알려진 만성 폐쇄성 폐질환 COPD 시소탕으로 나으실 수 있도록 도와드립니다. 만성 폐쇄성 폐질환 COPD는 한번 발생하면 낫지 않는다 라고 알려져 있습니다. 양의학은 인간의 몸과 마음의 타율성을 믿는 패러다임을 가지고 있습니다. 따라서 인간의 몸과 마음을 타율적으로 조절하기 위해서 인위적인 인공합성 양약으로 대처하고 있습니다만, 낫지 않기에 만성 폐쇄성 폐질환은 한번 발생하면 낫지 않기에 관리해야 한다 라고 강력하게 주장하고 계십니다. 즉, 인간의 몸과 마음의 타율성을 믿는 양의학은 의료법의 모순으로 과학기술산물인 검사기와 처치기를 독점하는 행운을 가졌음에도 불구하고 대증적인 처치를 주장하면서 만성 폐쇄성 폐질환은 한번 발생하면 낫지 않기에 관리해야 한다 라고 아주 당연스럽게 말씀하십니다. 그러나 만성 폐쇄성 폐질환 COPD는 나으실 수 있습니다. 한의학은 인간의 몸과 마음의 자율성을 믿는 패러다임을 가지고 있습니다. 따라서 인간의 몸과 마음이 자율적으로 조절될 수 있도록 자연적인 천연자연 한약으로 치료하고 있기에 만성 폐쇄성 폐질환은 나을 수 있기에 도와드릴 수 있습니다 라고 강력하게 말씀드릴 수 있습니다. 즉, 인간의 몸과 마음의 자율성을 믿는 한의학은 의료법의 모순으로 과학기술산물인 검사기와 처치기를 사용하지 못하는 불행을 가졌음에도 불구하고 근원적인 치료를 도와드림으로써 만성 폐쇄성 폐질환은 여러가지 원인으로 발생하지만 나을 수 있습니다 라고 자신있게 말씀드립니다. 한번 발생하면 낫지 않는다 라고 알려진 만성 폐쇄성 폐질환 COPD 단계별 균형한약 COPD 시소탕의 복용만으로 균형 조절력을 저축해드림으로써 증상 완화뿐만 아니라 증상 호전과 더불어 근원적인 치료로 지금보다 더 건강하게 지내실 수 있도록 도와드립니다.